ވަޙީ ކުރައްވާފަ މިވަނީ، فمن زحزح عن النار وأدخل الجنة فقد فاز. ނަރަކައިން ދުރުކުރެވި ސުވަރުގެ ވެއްދިއްޖެ މީހާ ދަންނާށޭ، އޭނާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. އޭނާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. ހަގީގީ ކާމިޔާބީއަކީ ޤިޔާމަތްދުވަހުގަ ނަރަކައިން ސަލާމަތްވެ ސުވަރުގެ ވަނުމުގެ ނަސީބު ލިބިގެންދާ މީހާ. ނަރަކަޔަކީ ﷲގެ ޢަޒާބުގެ ގޮވަތި. އެކަލާނގެއަށް އުރެދުނު މީހުންނަށް، އެބައިމީހުންނަށް ޢުޤޫބާތް ދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ ގަދަފަދަ ޢަޒާބު އެއީ ނަރަކަ ޤިޔާމަތްދުވަހުގަ. އެ ނަރަކައިގެ ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ބަޔާންކޮށްދެއްވާފަވޭ. މީސްތަކުން ދުނިޔެއަށް ފޮނުއްވަވާ، ސުވަރުގެއާ ނަރަކައިގެ ވާހަކަތައް މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވި. އެއީ އެ ދުވަހަށްޓަކާ އިންސާނުން ﷲ ހައްދަވާފަ މިވަނީ. އެއީ ހަގީގީ މަންޒިލަކީ. އެ ދުވަހުގަ އެވަނީ ދެތަނެއް ﷲ ތައްޔާރު ކުރައްވާފަ. އެއީ ﷲގެ ރަޙްމަތާ އަދި ﷲގެ ޢަޒާބު. ﷲގެ ޢަޒާބަކީ އެއީ ނަރަކަ، އަދި ﷲގެ ރަޙްމަތަކީ އެއީ ސުވަރުގެ. ދުނިޔެމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތަށް ދިރިއުޅުން ހޭދަކުރި މީހުން، އެމީހުންނަށް އޮތީ ސުވަރުގެ، އަބަދުގެ އުފާ، އަބަދުގެ ބާއްޖަވެރިކަން. އަދި ދުނިޔެމަތީގަ ﷲއާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތާ ޚިލާފަށް އެ ދެ ފަރާތަށް އުރެދިގެން އުޅެނު މީހުން، އެމީހުންނަށް އޮތީ އެ ދުވަހުގަ ނަރަކަ، ހޫނުގަދަ އަލިފާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެންމެ ގިނައިން ބަޔާން ކުރައްވާފައިވާ ކަންތައްތަކުގެ ތެރޭގަ ނަރަކައިގެ ވާހަކަ ހިމެނޭ. ނަރަކައިގެ ވާހަކަ ހިމެނޭ. ނަރަކައިގެ ޢަޒާބާ، އެތާނގެ ޢަޒާބުގެ ވައްތަރުތަކާ، އެތާނގެ ޢަޒާބުގެ ގަދަފަދަކަމާ، މި ހުރިހާ ވާހަކަތަކެއް ކީރިތި ޤުރުއާނުގެ ތަފްޞީލުކޮށް އިޖްމާލުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެކަލާނގެ ނަރަކަޔާ ބެހޭ ގޮތުން ބަޔާންކޮށްދެއްވާފައިވާ ވާހަކަތައް، އެ ޚަބަރުތައް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް އިވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތްތައް ބިރުވެރިކަމުން ފުރިގެންދާނެ. އަދި އެތާނގެ ޢަޒާބުގެ ވައްތަރުތަކާ، އެތާނގެ ޢަޒާބުގެ ގަދަފަދަކަން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ތަޞައްވަރު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތްތައް ފަޅައިގެންދާނެ ބިރުވެރިކަމުން ގޮސް. އަދި އެތާނގެ ކެއިން ބުއިމުގެ ވާހަކަތައް އަޅުގަނޑުމެން އަޑުއަހާ، އެއަށް ފިކުރު ހިންގާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ މޭތައް ބޮޑުވެ، އަޅުގަނޑުމެން ފަކުރުން ގޮސް ހަލާކުވެގެން ހިނގާދާނެ. އެހާ ގަދަފަދަ ޢަޒާބު ﷲ އެތާނގަ ތައްޔާރު ކުރައްވާފައި ވަނީ. އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެކަލާނގެ ވަނީ ޚަބަރު ދެއްވާފަ. އެއީ ކީއްކުރަން؟ އެއީ އަޅުގަނޑުމެންނަށް ރަޙްމަތަކަށްޓަކާ، އެއީ މީސްތަކުން އެތަނަށް ބިރުވެތިވެ، އެތަނުން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރުމަށް. އެ ނަރަކައިގެ މަތިން ހަނދާންކޮށް، ﷲގެ މަތިން ހަނދާންކޮށް، އެ ނަރަކަޔަށް ބިރުވެތިވެ، އެތަނުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރުމަށްޓަކާ، އެތަނުގެ ވާހަކަތައް ﷲ ބަޔާންކޮށްދެއްވާފަ ވަނީ. ﷲ ވަނީ ޙުއްޖަތް ޤާއިމްކޮށްދެއްވާފަ، ޤިޔާމަތްދުވަހުގަ ދެން ނަރަކަޔަށް ވަންނަ މީހުން، އެމީހުންނަކަށް ނޯންނާނެ އެއްވެސް ޙުއްޖަތެއް، އެއްވެސް ބަހަނާއެއް ދެއްކޭކަށް. ތިމަންނަމެންނަށް ނޭނގުނީމަ ތިމަންނަމެންނަށް މިވެނި އެވެނި ގޮތަކަށް އުޅެވުނީ. މިތަނުގެ ޚަބަރެއް ތިމަންނަމެންނަކަށް ލިބިފައެއް ނުވޭ ކުރިއަށް. މިގޮތަށް އެއްވެސް ބަހަނާއެއް ދެއްކޭކަށް ނޯންނާނެ. އެކަލާނގެ ވަނީ ކީރިތި ޤުރުއާނުގެ ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ ނަރަކައިގެ ވާހަކަތައް، އެތާނގެ ޚަބަރުތައް. ﷲ އުރެދުނު މީހުން ދާން އޮތްތަނަކީ އެތަނުގެ ވާހަކަ. އެތަންކަން ﷲ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެމަ ކޮން ޙުއްޖަތެއް ދެން ދައްކާނެ؟ އަދި މިހާރުގެ ޖީލުތައް، މިހާރުގެ ޖީލުތަކުން އެއްވެސް ޙުއްޖަތެއް ދެއްކޭކަށް ނޯންނާނެ. މިހާރު އަދި ވަސީލަތްތައް މާ ތަނަވަސް. މިހާރު ވަސީލަތްތައް މާ ތަނަވަސް. މިހާރު އެންމެ ފޮރުވިގެން އޮންނަ މީހާއަށްވެސް ދީނުގެ ޚަބަރުތައް ވާސިލުވެގެން ދާނެ. އޭނާ ހަމަވެސް ވާސިލުވެގެން ދާނެ. އަދި މިއަދުގެ މި ޖީލުތަކަށް އެއްވެސް ޙުއްޖަތެއް އަދި އަމުދުން ދެއްކޭކަށް ނޯންނާނެ އެ ދުވަހުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިގެ ޚަބަރުތައް އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ. އެކަލާނގެ އަޅުގަނޑުމެންނަށް ގޮވާލައްވާފަ އެވަނީ، އެކަލާނގެ މަގަށް ރުޖޫޢަވުމަށް، އެކަލާނގެ މަގަށް ރުޖޫޢަވުމަށް، ޙައްޤުގެ މަގަށް ރުޖޫޢަވުމަށް، އަދި އެކަލާނގެއަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރުމަށް، އެއީ ޢަޒާބު އައުމުގެ ކުރިން، ޢަޒާބު އައުމުގެ ކުރިން، ޢަޒާބު އައުމަށްފަހުގަ ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ޢަޒާބު އައުމަށްފަހުގަ ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ދުނިޔޭގަ މީސްތަކުން އުޅެމުން މިދަނީ ހިތުހުރިހާ ގޮތަކަށް ގިނަ ބަޔަކު، ހިތުހުރިހާ ގޮތަކަށް ހަވާ ނަފްސަށް ތަބާވެގެން، ހިތުހުރިހާ ގޮތަކަށް އުޅެމުން މިދަނީ. މީސްތަކުންނަށް އެމީހުން އެ ކުރާ ފާފަތަކުގެ މައްޗަށް ވަގުތުން ﷲ ގެ ޢަޒާބު ނައަންނާތީވެ، މީސްތަކުން މި ތިބެނީ ﷲ ގެ ޢަޒާބުގެ މަތިން ޣާފިލުވެފަ. ވަގުތަކުން ނާދޭ ކޯފާއެއް. ފާފައެއް ހަމަ ކުރާ އިރަކަށް ވަގުތަކުން ކޯފާއެއް ނާދޭ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ފަހަރު މީސްތަކުންނަށް ހަނދުމަކޮށްދެއްވުމަށްޓަކާ، ބައެއް ފަހަރު ކުދިކުދި ޢަޒާބުތައް ފޮނުއްވަވާ، ދުނިޔޭގެ އެކި ހިސާބުތަކަށް ކުދިކުދި ޢަޒާބު އެބަ ފޮނުއްވަވާ. އެއީ އެއްގޮތަކަށްވެސް އެފަދަ ޢަލާމާތެއް އަޅުގަނޑުމެންނަށް ނުފެންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެއްކޮށް ﷲ ގެ މަތިން ހަނދުމަނެތިގެން ހިނގާދާނެ. އެހެންވެގެން ބައެއް ފަހަރު އެބަ ފޮނުއްވަވާ. އެއީ މީސްތަކުންނަށް ހަނދުމަކޮށްދެއްވުމަށްޓަކާ، މީސްތަކުން ޙައްޤުގެ މަގަށް އެނބުރި ރުޖޫޢަ ވޭތޯ ބެއްލެވުމަށްޓަކާ، ﷲ ކީރިތި ޤުރުއާނުގައި އޮތީ އެކަން ބަޔާންކޮށްދެއްވާފަ، وَلَنُذِيقَنَّهُم مِّنَ الْعَذَابِ الْأَدْنَىٰ دُونَ الْعَذَابِ الْأَكْبَرِ لَعَلَّهُمْ يَرْجِعُونَ. ތިމަން ﷲ އެބައިމީހުންނަށް އަދި ލުއި ޢަޒާބެއް ދެއްވާހުށީމޭ. އެއީ އަދި ބޮޑު ޢަޒާބުގެ އިތުރުން، ބޮޑު ޢަޒާބު ފިޔަވާ، ތަންކޮޅެއް ލުއި ޢަޒާބެއް އެބައިމީހުންނަށް ތިމަން ﷲ ދެއްވާހުށީމޭ. އެބަހީ ދުނިޔޭގަ މި ކުރިމަތިވާ ބައެއް ކަންތައްތައް، މުޞީބާތްތަކާ، ބައެއް ކޯފާތައް ދުނިޔޭގަ ވެސް އެބަ ކުރިމަތިވޭތާ އެބަ އެކި މީސްމީހުންނަށް. އެއީ މީސްތަކުން އެނބުރި ﷲ ގެ މަގަށް ރުޖޫޢަވޭތޯއޭ. ޙައްޤުގެ މަގަށް ރުޖޫޢަވޭތޯއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް އެމީހުން ހަމަ ފާފައެއް ކުރާ ހިނދަކު، އެމީހުންނަށް އެ ވަގުތުން ވަގުތަކަށް އެކަމުގެ ޢަޒާބެއް ނުދެއްވަވާ. އެކަމަކު އަޅުގަނޑުމެން ވިސްނަންވީ ނުކުތާއަކީ، އެގޮތަށް ﷲ ޢަޒާބު ނުފޮނުއްވި ކަމުގަ ވިޔަސް، ﷲ ބަރާބަރަށް އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއް އެބަ ލިޔުއްވަވާ އެބަ. މަލާއިކަތް ބޭކަލުން މެދުވެރި ކުރައްވާ އެބަ ލިޔުއްވަވާ. އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ، އެއްވެސް ބަހެއް ދުލަކުން ބޭރުކޮށެއް ނުލެވޭނެ، އެކަން ރިކޯޑުވެގެން ނުދާ ގޮތަކަށް. مَا يَلْفِظُ مِنْ قَوْلٍ إِلَّا لَدَيْهِ رَقِيبٌ عَتِيدٌ. އިންސާނާ ދުލުން ހަމަ އެއްވެސް ބަހެއް ބޭރުކޮށެއް ނުލާނެ، އޭނަގެ ގާތުގަ ތައްޔާރަށް ހާޒިރުވެ ތިއްބަވާ ދެ މަލާއިކަތް ބޭކަލުން އެކަން ނުލިޔުއްވާނެ ގޮތަކަށް. ބަރާބަރަށް އެބަ ލިޔުއްވާ. އެހެންމަ އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ ފާފަތަކުން ޣާފިލުވެވޮޑިގަންނަވާ ކަމަކަށް. ޢަޒާބު އަދި ވަގުތުން ނުފޮނުއްވި ކަމުގަ ވިޔަސް. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައި ވަނީ، وَلَا تَحْسَبَنَّ اللَّهَ غَافِلًا عَمَّا يَعْمَلُ الظَّالِمُونَ إِنَّمَا يُؤَخِّرُهُمْ لِيَوْمٍ تَشْخَصُ فِيهِ الْأَبْصَارُ. ﷲ ވަޙީ ކުރައްވަނީ، ތިބާ އެއްގޮތަކަށް ހީނުކުރާށޭ، އަނިޔާވެރިން އެ ކުރާ ޢަމަލުތަކާ މެދުގަ ﷲ ޣާފިލުވެވޮޑިގެންވާ ކަމަށް. ފާފަވެރިން އެ ކުރާ ފާފަތަކާ މެދުގަ ﷲ ޣާފިލުވެވޮޑިގަންނަވާ ކަމަށް އެއްގޮތަކަށް ވެސް ހީނުކުރާށޭ ތިބާ. إِنَّمَا يُؤَخِّرُهُمْ لِيَوْمٍ تَشْخَصُ فِيهِ الْأَبْصَارُ. އެމީހުންގެ ކަންތައް ﷲ ލަސްކުރައްވާފަ އެވަނީ ދުވަހަކަށްޓަކައޭ، އެ ދުވަހަކީ އެއީ އެ ދުވަހުގެ ބިރުވެރިކަމުން ގޮސް ލޯތައް ބޮޑުވެ، ކަޅިތައް ހުއްޓިގެންދާ ދުވަހެއް. އެ ދުވަހުގެ ބިރުވެރިކަމުން ގޮސް ލޯތައް ބޮޑުވެ ކަޅިތައް ހުއްޓިގެންދާ ދުވަހެއް. އެ ދުވަހަށްޓަކާ ﷲ އެވަނީ ލަސްކުރައްވާފައޭ އެމީހުން ކަންތައްތައް. އެއްގޮތަކަށް ތިބާ ހީނުކުރާށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ކުރާ މީހުންގެ ފާފަތަކާ މެދުގަ ޣާފިލުވެވޮޑިގަންނަވަނީ ކަމަށް. އެހެންވެގެން ކަމަށް ﷲ ވަގުތުން ކޯފާ ނުފޮނުއްވަނީ. އަދި އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَلَا يَحْسَبَنَّ الَّذِينَ كَفَرُوا أَنَّمَا نُمْلِي لَهُمْ خَيْرٌ لِأَنفُسِهِمْ. އެ ދުނިޔޭގެ ނުބައިކޮށް އުޅޭ މީހުން، ﷲ އާ އެކަލާނގެ ރަސޫލާ އެނގުރެދި ކާފިރުވެގެން އެ އުޅޭ މީހުން، އެމީހުން އެއްގޮތަކަށްވެސް ހީނުކުރާށޭ، އެމީހުންނަށް ތިމަން ﷲ މުހުލަތު ދެއްވާފައި ވަނީ އެބައިމީހުންނަށް ހެވަކަށް ކަމަށް. إِنَّمَا نُمْلِي لَهُمْ لِيَزْدَادُوا إِثْمًا. އެމީހުންނަށް ތިމަން ﷲ މުހުލަތު ދެއްވާފައި އެ ވަނީ އެމީހުން ފާފަތައް އިތުރުކުރުމަށޭ އަދި. އެމީހުންގެ ނުބައިކަމުގެ ފަތް ބަރުކުރުމަށޭ، ނުބައިކަމުގެ ތިލަފަތް އިތުރަށް ބަރުކުރުމަށޭ. لِيَزْدَادُوا إِثْمًا وَلَهُمْ عَذَابٌ مُهِينٌ. އަދި އެމީހުންނަށް ޤިޔާމަތްދުވަހު އޮތީ ނިކަމެތި ކުރަނިވި ޢަޒާބެއް، ނަރަކައިގެ ޢަޒާބެއް. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަގުތުން އަދި ޢަޒާބު ނުފޮނުއްވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނގިވޮޑިނުގަންނަވަނީ. ބަރާބަރަށް ބައްލަވާވޮޑިގަންނަވާ، ބަރާބަރަށް އަދި އޭގެ އިތުރުން ﷲ ދެނެވޮޑިގެންނެވުމުގެ އިތުރުން، ބައްލަވާވޮޑިގެންނެވުމުގެ އިތުރުން، އެކަލާނގެ ވަންހަނާވެގެން އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އެކަލާނގެ ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވޭ. އޭގެ އަދި އިތުރުން އެކަލާނގެ އެބަ ލިޔުއްވާ މަލާއިކަތް ބޭކަލުން ލައްވާ ހުރިހާ ކަމެއް. އެ ބޭކަލުން ޤިޔާމަތްދުވަހުގަ ﷲ ގެ ޙަޟްރަތަށް ވަޑައިގަންނަވާނެ. ވަޑައިގެން ކޮންމެ ބޭކަލަކުވެސް އެބޭކަލަކާއި ޙަވާލު ކުރެވުނު މީހާގެ ފަތްފުށްތައް ﷲ ގެ ޙަޟްރަތަށް ހުށަހަޅާނެ. وقال قرينه هذا ما لدي عتيد. އެމީހަކަށްޓަކައި ކަނޑައެޅުނު މަލާއިކަތާ، އެ ލިޔުއްވުމަށް ކަނޑައެޅުނު މަލާއިކަތާ، އެ މަލާއިކަތާ އެ ދުވަހުގަ ﷲ ގެ ޙަޟްރަތަށް ވަޑައިގެން ދަންނަވާނެ، هذا ما لدي عتيد. މިއޮތީ ތިމަންނަ ލިޔުނު އެއްޗެއް ޙާޟިރު ކޮށްފަ. ފަތްފުށްތައް ޙާޟިރު ކުރެވޭނެ. ފަތްފުށްތައް ޙާޟިރު ކުރެވޭނެ އެ ދުވަހުގަ. ދެން މީސްތަކުންގެ ކުރިމަތީގައި ފަތްފުށްތައް ހުޅުވާލެވޭނެ. ފަތްފުށްތައް ހުޅުވާލެވޭނެ. ކޮންމެ މީހެއްގެ ކަރުގަ އޭނާގެ ފަތްފުށް އަޅުއްވާނެ. وكل إنسان ألزمناه طائره في عنقه. ކޮންމެ އިންސާނަކުވެސް އޭނާގެ ކަރުގަ ﷲ އަޅުއްވަވާނެ އޭނާގެ ފަތްފުށް. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا. އަދި އޭނާގެ ކުރިމަތީގަ އޭނާގެ ފަތް އޭނާ ހުޅުވާލެވިފަ ވާތަން އޭނާ ފެންނާނެ. އެ ފަތްފުށުގަ ހުރި ހުރިހާ އެއްޗެއް އޭނާ ފެނިގެން ދާނެ. ފެނިގެން ގޮސް އެ ކުށްވެރިން، ފާފަވެރިން އެމީހުން ބުނާނެ. އެމީހުން ބުނާނެ، لا يغادر صغيرة ولا كبيرة إلا أحصاها وترى المجرمين مشفقين مما فيه. ﷲ ގެ ނަބިއްޔާ މުޚާޠަބު ކުރައްވާ ﷲ ކުރައްވަނީ ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. ކުށްވެރިން ދުނިޔޭގެ ފާފަކޮށް އުޅުނު މީހުން، އެމީހުން އެ ފަތުގަ އޮތް އެއްޗަކާމެދު ބިރުން އުޅޭތަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. وترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا. އެމީހުން ބުނާނެތޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، مال هذا الكتاب، މި ފަތަށް މިއޮތީ ކީއްވެފަ ހެއްޔޭ؟ لا يغادر صغيرة ولا كبيرة إلا أحصاها. މި ފަތުގަ ނެތޭ ކުޑަވެސް އެއްޗެއް އަދި ބޮޑުވެސް އެއްޗެއް ނުލިޔެ ދޫކޮށްލައްވާ. ހުރިހާ އެއްޗެއް މިއޮތީ ހިމަނުއްވާ. އެކަމް މި ހުރިހާ ކަމެއް ބަރާބަރަށް އިންތިޒާމެއްގެ ދަށުން އެބަ ކުރެވިގެން އެބަ ދޭ އެބަ. އަޅުގަނޑުމެން އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ މި ހަމަ ދޫކޮށްލާފައި މި ތިބީ ދުނިޔެ. ކުރާނެ ކަމެއް ކުރަން. أيحسب الإنسان أن يترك سدى. އިންސާނާ ހީކުރަނީ އޭނާ އެ ގޮތަށް އެ ދޫކޮށްލައްވާފަ ބޭކާރު ގޮތުގަ ކަމަށް ހެއްޔޭ، ހައްދަވާފަ ބޭކާރު ގޮތުގަ ކަމަށް ހެއްޔޭ. އެއްގޮތަކަށް އެގޮތަށް އަޅުގަނޑުމެން ހީކޮށްގެން ނުވާނެ. ބަރާބަރަށް އިންތިޒާމެއްގެ ދަށުން މިކަންކަން ކުރެވިގެން އެބަދޭ. މިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ އެ ދުވަހުގަ އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތާ ބައްދަލު ކުރީމަ. ﷲ ގެ ޙަޟްރަތާ ބައްދަލު ކުރީމަ. ﷲ އަޅުގަނޑުމެންނަށް ގޮވާލައްވަނީ، وأنيبوا إلى ربكم وأسلموا له. وأنيبوا إلى ربكم، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވާށޭ. ކަލާނގެ ޙައްޤު މަގަށް ތިޔަބައިމީހުން ރުޖޫޢަވާށޭ. وأسلموا له، އަދި އެކަލާނގެއަށް ބޯލަބާ ކިޔަމަންތެރިކަން އަދާކުރާށޭ. ﷲ ގޮވާލައްވަނީ، ތިޔަބައިމީހުން ﷲ ގެ މަގަށް ރުޖޫޢަވާށޭ، ތައުބާވާށޭ، ކުރެވިފައިވާ ފާފަތަކާމެދު ވިސްނާ، އެކަމާމެދު ފިކުރު ހިންގާ، އެކަންކަމުން ރުޖޫޢަވާށޭ. ހުއްޓާލާށޭ. އެކަންކަން ކުރުން ހުއްޓާލާށޭ. އަދި ﷲ އަށް ބޯލަބާ ކިޔަމަންތެރިކަން އަދާކުރާށޭ. އެކަލާނގެއަށް ކިޔަމަން ވާށޭ. އެކަލާނގެ ކިޔަމަން ވާށޭ. من قبل أن يأتيكم العذاب، އެއީ ތިޔަބައިމީހުން ގާތަށް ޢަޒާބު އައުމުގެ ކުރިންނޭ. ޢަޒާބު އައުމުގެ ކުރިންނޭ. من قبل أن يأتيكم العذاب ثم لا تنصرون. ދެން ތިޔަބައިމީހުންނަށް މަދަދެއް ކުރާނެ ފަރާތެއް ނާންނާނެ. ޢަޒާބު އައުމަށްފަހުގަ ދެން އެ ޢަޒާބުން ސަލާމަތް ކުރާނެ މީހަކު ދެން ނާންނާނެ. ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އަނިޔާއެއް ލިބެމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިންނަށާ އަޅުގަނޑުމެން ތިމާގެ މީހުންނަށް ގޮވީމާ، އެމީހުން ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އެކަމުގަ މަދަދު ކުރުމަށްޓަކާ އައިސް ދާނެ. އެކަމަކު، ﷲ ގެ ޢަޒާބު އަންނަ ހިނދުގަ ދެން އެ ޢަޒާބުން ސަލާމަތް ކޮށްދޭނެ އެކަމުގަ މަދަދެއް ކުރާނެ ފަރާތެއް ދެން ނާންނާނެ. އެ ދުވަހަކީ އެންމެން ނަފްސީ ނަފްސީއޭ ގޮވާ ދުވަސް. މަގޭ ނަފްސު، މަގޭ ނަފްސު. ކޮންމެ މީހަކުވެސް ގޮވާނެ މަގޭ ނަފްސު، މަގޭ ނަފްސު. އެއްވެސް މީހަކު އަނެކަކާ އަޅައެއް ނުލާނެ ދުވަހުގަ. އެއްވެސް މީހަކު ނާންނާނެ އޭނާ އެ ޢަޒާބުން ސަލާމަތް ކޮށްދޭކަށް. އެއްވެސް މީހަކު ނާންނާނެ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކަ އެވަނީ ތައްޔާރު ކުރައްވާ މިހާރުވެސް. ނަރަކަ މިހާރުވެސް ވަނީ ތައްޔާރު ކުރައްވާފަ، ހައްދަވާފަ، ސުވަރުގެވެސް ވަނީ ހައްދަވާފަ. އެ ސުވަރުގެއަށްޓަކާ މަސައްކަތް ކުރަން އަންގަވާފަ ވަނީ، އެ ސުވަރުގެއަށް ވަނުމަށްޓަކާ މަސައްކަތް ކުރަން އަންގަވާފަ، ނަރަކަ ހައްދަވާފަ ވަނީ، އެ ނަރަކައިން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަން އެވަނީ އަންގަވާފަ. އެއީ ހޫނުގަދަ ތަނެއް. واتقوا النار التي وقودها الناس والحجارة. ތިޔަބައިމީހުން އެ ނަރަކަޔަށް ބިރުވެތިވާށޭ. އެތާނގެ ދަރަކީ މީސްތަކުންނާ ހިލައޭ. އެތާނގެ ދަރަކީ އެއީ މީސްތަކުންނާ ހިލައޭ. އަދި އެ ހިލަޔަކީ އެ ކޮންކަހަލަ ހިލައެއް؟ އިބްނު ކަސީރު ރަޙިމަހުﷲ ކަލޭގެފާނު ވިދާޅުވެ ވަނީ، އެއީ ކިބްރީތު ނަމަކަށް ކިޔާ ހިލައޭ. ކިބްރީތު ނަމަކަށް ކިޔާ ހިލަ މިހާރުވެސް ދުނިޔޭގަ ގެންގުޅޭ. އެއީ އަލިފާން އިތުރަށް އެތައް ގުނައަކަށް ހޫނު ކުރުމަށްޓަކާ އަލިފާނުގެ ތެރެއަށް އެޅޭ ހިލައެއް. އެ ހިލާގެ ސަބަބުން އަލިފާން އެތައް ގުނައަކަށް އަދި އޭގެ ހޫނު އިތުރުވެގެން ދާނެ. ދެން ވިސްނާ ނަރަކަ ހޫނުވެގެން ދާނެ ވަރު. واتقوا النار التي أعدت للكافرين. ތިޔަބައިމީހުން އެ ނަރަކަޔަށް ބިރުވެތިވާށޭ. އެއީ ދުނިޔޭގަ ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އުރެދި، އެ ދެ ފަރާތަށް ކާފިރުވެގެން އުޅުނު މީހުންނަށްޓަކާ މިހާރުވެސް ތައްޔާރު ކުރެވިފަ ހުރި ތަނެކޭ. މިހާރުވެސް ތައްޔާރު ކުރެވިފަވާ ތަނެއް އެއީ. މީހުން ފާފަ ކުރި ވަރަކަށް އެތަން ކެކި އުތުރި އަރަ އަރާ އެ ހުންނަނީ. އެ ނަރަކައެއް ހުންނަނީ ކެކި އުތުރި އަރަ އަރާ. މީސްތަކުން ފާފަ ކުރި ވަރަކަށް، ނުބައިކޮށް އުޅުނު ވަރަކަށް، އެތަނުގެ އަލިފާންގަނޑު ހުޅުގަނޑު އެދަނީ ބޮޑުވަމުން، ހޫނު އެދަނީ ގަދަވަމުން. އެތަނަށް ތިޔަބައިމީހުން ބިރުވެތިވާށޭ. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކައިގެ ހަމައެކަނި ނަރަކައިގެ ދޭ ޢަޒާބު އެކަންޏެއް ނޫނޭ. އެތަނަށް ފުރަތަމަ ވެއްދޭނީ ކިހިނެއް؟ ވެއްދޭނީ އެތަނުގެ އަހުލުވެރިން އެތަނަށް ވެއްދޭނީ ކަސްތޮޅު އެޅުވިގެންވާ ޙާލުގައި ހިލިހިލާ ޖަހައިގެން. ހިލިހިލާ ޖަހައިގެން ކަސްތޮޅު އަދި އެޅުވިފަ މި އޮންނަނީ ކިހިނެއް؟ އެއީ އެމީހުންގެ އަތްތައް ކަރަށް މަހާލެވިފަ ހުންނާނެ. ކަރަށް މަހާލެވިފަ އެއްވެސް ޙަރަކާތެއް ނުކުރެވޭނެ. ޙަރަކާތެއްވެސް ނުކުރެވޭނެ. ހޫނު ގަދަވެގެން މިހެން ގޮތްގޮތަށް މީހާގެ ހަށިގަނޑު ހަދާ ނެހެދޭނެ. އަތް އޮންނާނެ ކަރުގަ، ކަރަށް މަހާލެވިފަ އޮންނާނެ އަތް. ކަރަށް މަހާލެވިފަ އޮންނާނެ ވަރުގަދަ ހިލިހިލާ ހުންނާނީ ތައްޔާރު ކުރެވިފަ އެމީހުން ގައިގަ އެޅުމަށްޓަކާ. ހިލިހިލާ ޖަހައިގެން ދަމަމުން އެމީހުން ނަރަކަޔަށް ގެންދެވޭނީ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، إنا أعتدنا للكافرين سلاسل وأغلالا وسعيرا. ހަމަކަށަވަރުން ތިމަން ﷲ ދުނިޔޭގަ ﷲ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތާ ޚިލާފަށް އެއުޅުނު މީހުން، އެމީހުންނަށްޓަކާ ތައްޔާރު ކުރެއްވީމޭ ހިލިހިލާ، އަދި ކަސްތޮޅު ތައްޔާރު ކުރެއްވީމޭ. ހިލިހިލާތަކާ ކަސްތޮޅު ތައްޔާރު ކުރެއްވީމޭ. އެ އަޅުވައިގެން އެމީހުން ނަރަކަޔަށް ވެއްދޭނެ. މުޖުރިމުންގެ ގޮތުގަ، މުޖުރިމުންގެ ގޮތުގަ އެތަނަށް ވެއްދޭނެ. ދެން ހަމަ އެފަދައިން ނަރަކައިގަ، ހަމައެކަނި ނަރަކައިގަ އަލިފާން އެކަންޏެއް ނޫނޭ ހުރީ. ނަރަކައިގެ ހުރިހާ އެއްޗެއްވެސް ހުރީ އަލިފާން. ހުރިހާ އެއްޗެއްވެސް، ނަރަކައިގެ ހުރިހާ އެއްޗެއް. ފާރުތަކާ، އެތާނގެ ޓެންޓުތަކާ، އެތާނގެ ހިޔަލާ، ހުރިހާ އެއްޗެއް ހުރީ އަލިފާން. ދެން އެތާނގަ ކިހިނެއް އަރާމެއް ލިބޭނެ ހިނދުކޮޅަކަށްވެސް؟ އެތާނގަ އެއްވެސް އަރާމެއް ނެތް. އެއްވެސް އަރާމެއް ނެތް. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، إنا أعتدنا للظالمين نارا أحاط بهم سرادقها. ތިމަން ﷲ ފާފަވެރިންނަށްޓަކާ ތައްޔާރު ކުރެއްވީމޭ އަލިފާން، ހޫނުގަދަ އަލިފާން. އެމީހުން އައިސް އެތާނގެ ފާރުތައް ނުވަތަ އެތާނގެ ޓެންޓުތައް ވަށާލައި، އަލިފާނުން ހެދިފައިވާ ފާރުތަކާ އަލިފާނުން ހެދިފައިވާ ޓެންޓުތައް އެމީހުން ވަށާލައި. وإن يستغيثوا يغاثوا بماء كالمهل. އެމީހުން ފެންބުއިމަށް އެދޭ ހިނދުގަ، ފެނަށް އެދޭ ހިނދުގަ، އެމީހުންނަށް ދެވޭނޭ ތެޔޮކުނޑި ފަދަ ހޫނުގަދަ ކެކިކެކި ހުންނަ ފެން. يشوي الوجوه، މޫނާ ކައިރިކޮށްލާއިރު މޫނުގެ ހަންގަނޑު ފިހިގެން ދާނެ. އެ ފެން، ނަރަކައިގެ ދެވޭ ފެން. ފެންވެސް ހަމަ އަލިފާން ފަދަ. ބޯން ދެވޭ ފެން، އެތާނގަ ބޯން ދެވޭ ފެން، އެވެސް އަލިފާން ފަދަ. މޫނާ ކައިރިކޮށްލާ يشوي الوجوه، މޫނުތައް ފިހިގެން ދާނެ. بئس الشراب، ބުއިމެއްގެ ގޮތުން އެ ފެނުގެ ހުރި ނުބައިކަމާއި. وساءت مرتفقا، އަދި އަރާމުކުރަން ތިބޭ ތަނެއްގެ ގޮތުން އެތަނުގެ ހުރި ނުބައިކަމާއި. ނަރަކަ. އެތާނގަ ހުރިހާ އެއްޗެއް ހުރި އަލިފާން. لهم من فوقهم ظلل من النار ومن تحتهم ظلل. ﷲ ވަޙީ ކުރައްވަނީ، އެމީހުންގެ މަތިން ވެސް ވޭ އަލިފާނުގެ ހިޔާ އެމީހުން. އަލިފާނުގެ ހިޔާ. ހިޔާ ވެސް ވަނީ އަލިފާން. ومن تحتهم ظلل. އަދި އެމީހުންގެ ދަށުން ވެސް ވަނީ އަލިފާނުގެ ހިޔަލެއް. މަތިން ވެސް އަލިފާނުގެ ހިޔާ، ދަށުން ވެސް އަލިފާނުގެ ހިޔާ. އަލިފާނުން ހުރިހާ އެއްޗެއް ވަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ ނަރަކަވަންތަވެރިންނާ ބެހޭ ގޮތުން، وأصحاب الشمال ما أصحاب الشمال. ވާތަށް ފަތްދެވޭ މީހުން، ވާތަށް ފަތްދެވޭ މީހުން، އެމީހުންނަކީ ކޮން ބައެއްކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާހޭ؟ وأصحاب الشمال ما أصحاب الشمال في سموم وحميم. އެމީހުން ވާހުށީ އާވި ގަދަ، ގަދަފަދަ، ހޫނުގަދަ، ގަދަފަދަ، ހޫނުގަދަ ވައިގެ ތެރޭގައި. އާވި، ހޫނުގެ އާވި އެހާ ގަދަ. ބައެއް ފޮތްތަކުގަ ތަރުޖަމާ ކުރެވިފަވޭ، އެއީ ލޯލިތަކުގެ ބުޑު ފޫވައްޓާލާފަ ނިވި ހޫނުގަދަ ވައިގެ ތެރޭގައި މީހުން ވާހުށީ. ވައިވެސް އަންނާނީ އެހާ ހޫނު ވައި. ފިއްސާލާ ކަހަލަ ވައި އެތަނުގަ އަންނާނީ ވަޔަކަށް. ފިނި ވަޔެއް ނުލިބޭނެ އެތާކު. ފިނި ވައިރޯޅިއެއްވެސް ނުޖެހޭނެ އެތާކު. ގަދަ ހޫނު ގަދަ ވައި އަންނާނީ، އެ ވައިގެ ސަބަބުން ވެސް މީހާ ފިއްސާލާ. في سموم وحميم، އެމީހުން ވާހުށީ ހޫނުގަދަ ވައިގެ ތެރޭގައޭ. وحميم، އަދި ކެކި ކެކި ހުންނަ ފެނުގެ ތެރޭގައޭ. في سموم وحميم وظل من يحموم. އަދި ކޮންކަހަލަ ހިޔަލެއް އޮންނާނީ؟ އެއީ އެ ނަރަކައިގެ އަލިފާނުން އަރާ ދުމުގެ، ކަޅު ދުންގަނޑުގެ ހިޔަލުގައި މީހުން ތިބޭނީ. އެއީ ކޮން ހިޔަލެއް އޭގެން ވާނީ؟ ނަރަކައިގެ އެ އަލިފާނުން އެ އަރާ ކަޅު ދުންގަނޑުން އެ އުފެދޭ އެ ކަޅު ދުންގަނޑުގެ ހިޔާގަނޑުގެ ތެރޭގައި މީހުން ވާނީ. ނަރަކައިގެ ހުރިހާ އެއްޗެއްވެސް ހުރީ އަލިފާނުން. އަލިފާނުން ހުރީ ދުނިޔޭގެ ޒަކާތް ނުދީ މި އުޅޭ މީހުން، މުދަލުން ޒަކާތް ނުދީ އުޅޭ މީހުން، ނިޞާބު ހަމަވެ އެމީހުންގެ މުދަލުން ޒަކާތް ނުދީ އުޅޭ މީހުން. އެމީހުންގެ މުދާތައް، އެމީހުންގެ ފައިސާތައް ޤިޔާމަތްދުވަހުގެ ނަރަކައިގެ އަލިފާނުން ދޮންކުރެވި، އެމީހުންގެ ގައިގެ ތަން މިތާނގަ ތަތްކުރެވި ހަދާ، ތަތްކުރެވޭނެ. ތަތްކުރެވޭނެ. އެވެސް ހުންނާނެ އަލިފާން. އަޅުގަނޑުމެންނަށް އެނގޭނެ މައުދަން ވިރުވާއިރުގަ އެ ހުންނަނީ ކޮން ކުލައަކު؟ ހަމަ އަލިފާން، ހަމަ އޭގެ އެތިކޮޅެއް ޖައްސާ ރޯވާނެ. އަލިފާން ހުންނާނެ، ލޮއެ ވިރުވާފަ އަޅާލާއިރުގަ ކިހިނެއް މި ހުންނަނީ؟ އަލިފާން، ހަމަ އަލިފާން ކުލައިގަ ހުންނާނެ، އަލިފާން އެއްޗެއް ޖައްސާ ރޯވާނެ. އެ ތަކެތި ނަރަކައިގެ އަލިފާނުން ދޮންކުރެވި. ނަރަކައިގެ އަލިފާނުން ދޮންކުރެވި. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަނީ، والذين يكنزون الذهب والفضة، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. ރަނާ ރިހި ޖަމާކޮށް، އޭގެން ޒަކާތް ނުނެރޭ މީހުން ދަންނާށޭ، އެމީހުންނަށް ކަލޭގެފާނު ޢަޒާބުގެ ޚަބަރު ދެއްވާށޭ. ޢަޒާބު ހުރިކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާށޭ ކަލޭގެފާނު. فبشرهم بعذاب أليم. يوم يحمى عليهم في نار جهنم. އެދުވަހުގެ އެތަކެތި ދޮން ކުރެވޭނެ ނަރަކައިގެ އަލިފާނަށް. يوم يحمى عليها في نار جهنم فتكوى بها جباههم وجنوبهم وظهورهم. ދެން އެތަކެތި ތަތް ކުރެވޭނެ އެމީހުންގެ ބުރަކަށިތަކުގަޔާ، އަރިއަރިކަށިތަކުގަޔާ، ނިއްކުރިތަކުގަ ނަރަކައިން ދޮން ކުރެވޭ. އެމަ ނަރަކައިގެ ހުރިހާ އެއްޗެއް ހުރި އަލިފާން. ދެން ކިހިނެއް އެތާނގަ އެއްވެސް ކަހަލަ އަރާމެއް ވާނެތަ އެތާނގަ؟ އެއްވެސް ކަހަލަ އަރާމެއް ނުވާނެ އެތާނގަ. لا بارد ولا كريم، އެއްވެސް ކަހަލަ ފިނިކަމެއް ނުވާނެ، އެއްވެސް ކަހަލަ މާތްކަމެއް މަތިވެރިކަމެއް ނުވާނެ އެތާނގަ. އެމީހުން ތިބީ އެ ޢަޒާބުގެ ތެރޭގަ. ހުރިހާ އެއްޗެއް ހުރި އަލިފާނުން. ދެން އަލިފާނުގެ ޢަޒާބު އެތާނގަ ލުޔެއް ނުވާނެ. ލުޔެއް ނުވާނެ ޢަޒާބެއް. އެއްބަޔަކު އެދޭނެ ވެއްޔަށްވާނެ ނަމައޭ ތިމަންނަމެން. يا ليتني كنت ترابا، ތިމަންނަމެން ވެއްޔަށްވާނެ ނަމަ ކިހާ ރަނގަޅުހޭ. ވެއްޔަށްވެގެން ދާނެ ނަމަ، ނިމިގެން އެއްކޮށް ހަލާކުވެގެން ހިނގާދާނެ ނަމަ ކިހާ ރަނގަޅުހޭ، މި ޢަޒާބުގެ ނުބައި ތިއްބަވާ. އަނެއްބަޔަކު މާލިކަށް ދަންނަވާނެ، يا مالك، ونادوا يا مالك ليقض علينا ربك. އޭ މާލިކޭ، މާލިކު އޭ ނަރަކައިގެ ބަނޑަވެރި. މާލިކަށް ދަންނަވާނެ، އޭ މާލިކޭ، ރައްބަށް ދަންނަވާ ދެއްވަވާށޭ، ތިމަންނަމެން ކަންތައް އެއްކޮށް ނިންމަވާލަދެއްވުމަށް، ނައްތާލެއްވުމަށް ތިމަންނަމެން މި ޢަޒާބުގެ ނުބައި ތިއްބަވާ. އަނެއްބަޔަކު ދަންނަވާނެ، يخفف عنا يوما من العذاب. އެއްދުވަސް ނަމަވެސް، ޢަޒާބުން އެއްދުވަސް ނަމަވެސް ތިމަންނަމެންނަށް ލުއިކޮށްލާ ދެއްވާނެ. ދަންނަވާ ދެއްވާނެ ﷲ. އެއްދުވަސް ނަމަވެސް. އެކަމަކު އެކަމެއް ވެސް ނުވާނެ. އެކަމެއް ވެސް ނުވާނެ. މާލިކު ދަންނަވާނެ ﷲ އަށް ދެންނެވީމަ ޖަވާބު އަންނާނެ ކިހިނެއް؟ ޖަވާބު އަންނާނެ ކިހިނެއް؟ إنكم ماكثون، ތިޔަބައިމީހުންނަކަށް ނެތޭ ލުޔެއް. މިތަނަކުން ވެސް ނިކުމެވޭނެ. ހަލާކެއް ނެތިގެން ވެސް ނުދާނެ. މިތާނގަ ދެމި ތިބޭނެތޭ ތިޔަބައިމީހުން މި ޢަޒާބުގެ ތެރޭގަ ހަމަ ތަޙައްމުލު ކުރާށޭ ޖެހޭނީ. لا يموت فيها ولا يحيا، މަރެއްވެސް ނުވާނެ، ހަގީގީ ދިރުމެއްވެސް ނޯންނާނެތާ. ދިރުމެކޭ މި ކިޔަނީ އަރާމެއްވީމަތާ. ހަގީގީ ދިރުމެއްވެސް މަރެއްވެސް ނުވާނެ. ހަމަ މަރުނުވެ ހަމަ އެ ޢަޒާބު ތަޙައްމުލު ކުރަން ޖެހޭ. އޭގެ ނޯންނާނެ އިތުރު ގޮތެއް. އެ ޢަޒާބަށް އަޅުގަނޑުމެން ނުގޮސް ވޭތޯ މަސައްކަތް ކުރަންވީ. ﷲ އޮތީ އެވަރަށް ނަޞޭޙަތް ދެއްވާފަ ކީރިތި ޤުރުއާނުގަ. އެވަރުން ވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ ގިނަ މީހުން މި މަސައްކަތް މި ކުރަނީ ހަމަ އެ ދިމާއަށޭ. އެ ދިމާއަށޭ މިސްރާބު ހުރީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުގަނޑުމެންގެ މީސްތަކުންނަށް ބަލާލީމާ ހަމަ އެ ދިމާއަށޭ މިސްރާބު ހުރީ. އަދި ރެޔާ ދުވާލު މަސައްކަތް ކުރޭ އެބަ އަޅުގަނޑުމެން އެ ދިމާއަށް ގެންދަން ފަރާތެއް، އެ ޝައިޠާނާ. ހަމަ އޭނާގެ ދަޅަތަކަށް ހެއްލި، އޭނާގެ ފިޔަވަޅުތަކު މަތިން ހަމަ ހިނގޭތޯ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ހެޔޮ އެއްޗެއް ހިތަކަށް ވެސް ނާރޭ، ހެޔޮ އެއްޗެއް އަޑުއަހާކަށް ވެސް ބޭނުމެއް ނޫން، ހެޔޮ ޢަމަލެއް ކުރާކަށް ވެސް ބޭނުމެއް ނޫން. ބައެއް ފަހަރު މި ވާގޮތަށް ހަމައެކަނި ނަމާދު ކޮށްލީމަ ނިމުނީ. ދީނުގެ ދެން ހުރި އެހެނިހެން ހެޔޮ ކަންތައްތަކެއް އަޅުގަނޑަކަށް ނޭނގެ. 23 އަހަރުން ބާވާލެއްވި ދީނެއް، ދީނަކީ ކިހާ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ ދިރިއުޅުމުގަ ކުރަންޖެހޭ. ދީނީ ގޮތުން ކުރަންޖެހޭ ކިހާ ކަމެއް ހުންނާނެ. އަޅުގަނޑުމެން ހުންނަ ދެތިން ކަމެކޭ އޮތީ. ދެތިން ކަމަކުން އަދި ސަލާމަތެއް ނުވާނެ. ދެތިން ކަމަކުން އަދި ސަލާމަތެއް ނުވާނެ ނަރަކަޔަކުން. ދީނަށް ފުރިހަމަޔަށް ތަބާވީމަ ސަލާމަތްވާނެ. ދީނަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެން ތަބާވީމަ އަޅުގަނޑުމެން އެ ނަރަކައިން ސަލާމަތްވާނެ. އަޅުގަނޑުމެން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާލައްވާފަ، އަޅުގަނޑުމެންގެ ނަފްސުތަކާ، އަޅުގަނޑުމެންގެ އާއިލާގެ މީހުންތައް އެ ނަރަކައިން ސަލާމަތްކުރުމަށް މަސައްކަތްކުރާށޭ. އަޅުގަނޑުމެން ދެރަވާނެ ދޯ، އަޅުގަނޑުމެންގެ އާއިލާގެ މީހަކު ނުވަތަ މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ އެއްބަނޑު އެއްބަފާ އަޚެއް ނުވަތަ އުޚްތެއް ނުވަތަ ދަރިއެއް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އަލިފާނުން އަނދާގެން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ތަޙައްމަލް ކުރެވޭނެތަ އެ މަންޒަރު ބަލާ؟ ކެތްކުރެވޭނެތަ އަޅުގަނޑުމެންނަށް؟ ކިހާ ދެރައެއްވާނެ އަޅުގަނޑުމެންނަށް؟ ކިހާ ދެރައެއްވާނެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި އަންގަވާފަ ތިޔަބައިމީހުން ނަފްސުތައް ސަލާމަތްކުރުމަށް ފުރަތަމަ މަސައްކަތް ކުރާށޭ ނަރަކައިން. އެއަށްފަހުގަ އާއިލާގެ މީހުންނަށް ނަސޭހަތް ދީގެން އެމީހުން ވެސް އެ ނަރަކައިން ސަލާމަތް ކުރެވޭތޯ މަސައްކަތް ކުރާށޭ. މަސައްކަތް ކުރާށޭ. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ސަލާމަތްކުރުމަށް މަސައްކަތް ކުރާށޭ ނަރަކައިން. وأهليكم، އަދި ތިޔަބައިމީހުންގެ އަހުލުވެރިން ވެސް، ގާތްތިމާގެ މީހުންތައް ވެސް އެ ނަރަކައިން ސަލާމަތް ކުރެވޭތޯ މަސައްކަތް ކުރާށޭ. وقودها الناس والحجارة، އެތާނގެ ދަރަކީ އެއީ މީސްތަކުންނާ ހިލައޭ. ކިބްރީތު ދެންމެ ބަޔާން ކުރެވިގެން އެ ދިޔައީ ކިބްރީތު ނަމަކަށް ކިޔާ ހިލަ. އެ ހިލަ މިހާރު ވެސް ބޭނުން ކުރެވޭ ބައެއް ގައުމުތަކުގަ ދަގަނޑު ވިރުވާ އިރުގަ އެ ދަގަނޑު ބޮއިލަރުތަކުގަ ހޫނު ގަދަކުރުމަށްޓަކާ އެ ހިލަ ބޭނުން ކުރެވޭ. ނަރަކާގަ ހުރި އެ ހިލަ ދެން އަނެއް މީސްތަކުން ދަރެއްގެ ގޮތުގަ. وقودها الناس والحجارة عليها ملائكة غلاظ شداد. އެ ނަރަކަޔަށް ވެރިކުރެވިފަ ވާނެ މަލާއިކަތް ބޭކަލުންތަކެއް. غلاظ ހަރުކަށި، شداد ވަރުގަދަ. ހަރުކަށި ވަރުގަދަ ބޭކަލުންތަކެއް އެ ނަރަކަޔަށް ވެރިކުރެވިފަ ވާނެ މީސްތަކުން ޢަޒާބު ދެއްވުމަށްޓަކާ. لا يعصون الله ما أمرهم. އެބޭކަލުން ﷲ އަމުރު ކުރެއްވި އެއްވެސް ކަމަކަށް އުރެދިވަޑައެއް ނުގަންނަވާނެ. ويفعلون ما يؤمرون. އެބޭކަލުން ކުރައްވާނެ ﷲ އެބޭކަލުން އަމުރު ކުރައްވާ ކަންތައްތަކެއް. އެބޭކަލުން އަމިއްލަ ފުށަކުން ޢަޒާބެއް އިތުރެއްވެސް ނުކުރައްވަވާނެ. އަދި އަމިއްލަ ފުށަކުން މީސްތަކުން އާދޭސް ކުރީމަ ޢަޒާބެއް ލުޔެއްވެސް ނުވެ ކޮށްދެއްވާނެ. ލުޔެއްވެސް ނުކޮށްދެއްވާނެ. އަދި އިތުރެއްވެސް ނުކުރައްވާނެ. އަދި އެހާ ހިތްޕުޅު ހަރުކަށި، ކިތަންމެ އާދޭހެއް ކުރިޔަކަސް، އޯގާތެރިކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް އެއިން ބޭކަލެއްގެ ހިތްޕުޅުގަ ނުވާނެ. އޯގާތެރިކަމުގެ ޒައްރެއްގެ މިންވަރު. މިހާރު ދުނިޔޭގެ މީހަކު މީހަކަށް ޢުޤޫބާތް ދެމުން ދާއިރުގަ، އާދޭސް ކުރުމަށް ފަހަރެއްގަ އެކަށީގެން ވޭ އޭނާގެ ހިތަށް އޯގާތެރިކަން ވަނުން، ހަމްދަރުދީ ވަނުން. ވަދެގެން އޭނާ ޢުޤޫބާތް ލުއިކޮށްލުން ވެސް އެކަށީގެން ވޭ، ދޫކޮށްލުން ވެސް އެކަށީގެން ވޭ. އެކަމަކު އެތާނގަ އެ ނަރަކާގެ ތިއްބަވާ ޒަބާނިޔާ މަލާއިކަތް ބޭކަލުން، އެ ބޭކަލުންގެ ހިތްޕުޅުގަ ޒައްރެއްގެ މިންވަރުވެސް އޯގާތެރިކަން ނުވާނެ. އޯގާތެރިކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް. ދެން ވިސްނާލައްވާ، އެތާނގަ މީސްތަކުން ރޮއެ ހޭރި އާދޭސް ކުރާއިރުގަ، އެ ބޭކަލުން ހަމަ އެމީހުންނަށް އަދަބު ދެމުން ދާނެ، އެމީހުންނަށް ޢުޤޫބާތް ދެއްވަމުން ދާނެ، އެމީހުންނަށް ޢަޒާބު ދެއްވަމުން ދާނެ، އެތާކުން މީސްތަކުންނަކަށް ނުވެސް ނިކުމެވޭނެ. އެ ބޭކަލުން އެހާ ވަރުގަދަ، އެ ބޭކަލުންނާ ކުރިމަތިލުމުގެ އެއްވެސް ކުޅަދާނަކަމެއް އެއްވެސް މަޚުލޫޤަކަށް ލިބިގެން ނުވޭ. އެހާ ވަރުގަދަ ބައެއްގެ ގޮތުގައި އެ ބޭކަލުން ﷲ ހައްދަވާފައި. އެހާ ވަރުގަދަ އެ ބޭކަލުން. މަލާއިކަތް ބޭކަލުން އެންމެ ވަރުގަދަ ބޭކަލުން އެއީ. ﷲ ހެއްދެވި އެންމެ ވަރުގަދަ މަޚުލޫޤުން އެއީ. ﷲގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވާ، ﷲ އެއްވެސް ގޮތަކަށް އުރެދިވަޑާ ނުގަންނަވާ ބޭކަލުން އެ ބޭކަލުން. އެ ބޭކަލުން އެ ތިއްބަވަނީ މަލާއިކަތް ބޭކަލުން އެ ތިއްބަވަނީ އެތާނގަ ބަޑަވެރިންނަށް، އެތާނގަ އެމީހުންގެ މައްޗަށް ވެރި ކުރައްވާފަ އެމީހުންނަށް ޢަޒާބު ދެއްވުމަށްޓަކާ. އެ ބޭކަލުން އެމީހުންނަށް ޢަޒާބު ދެއްވަމުން ދާނެ ﷲގެ އަމުރުފުޅަށް. އެ ބޭކަލުން އަމިއްލަފުޅުން އެއްވެސް ކަމެއް ނުކުރައްވަވާނެ. ހަމަ ﷲގެ އަމުރުފުޅަށް ހުރިހާ ކަމެއް ކުރައްވަވާނީ. އެމަ އެކަންތައްތައް އެ ބޭކަލުން ކުރައްވަމުން ދާނެ، ނަރަކައިގެ އަހުލުވެރިންނަށް ޢުޤޫބާތް ދެއްވަމުން ދާނެ އެ ބޭކަލުން. ކިތަންމެ އާދޭހެއް ކުރިޔަކަސް އެ ބޭކަލުންނަކަށް އަސަރެއްވެސް ނުކުރާނެ. އަސަރެއްވެސް ނުކުރާނެ. މަ އެކަން އަޅުގަނޑު ވިސްނަންޖެހޭ. ކިތަންމެ އާދޭހެއް ކުރިޔަސް އެތަނުން ނިކުމެވޭނީކީ ނޫން. ކިތަންމެ އާދޭހެއް ކުރިޔަކަސް ޢަޒާބެއް ލުޔެއްވެސް ކޮށްލައިދެއްވާނީކީ ނޫން އެ ބޭކަލުން. ކިތަންމެ އާދޭހެއް ކުރިޔަކަސް ނިމިގެން ވެސް ނުދާނެ. ނިމިގެން ވެސް ނުދާނެ. ދުނިޔެއަކަށް ވެސް ނާދެވޭނެ އަލުން. ދެން ދުނިޔެއަކަށް، ދެން ދުނިޔެ ވެސް ނޯންނާނެ. ދުނިޔެއަކަށް ވެސް ނާދެވޭނެ. ދެން އިތުރު ޢަމަލެއް ކޮށްގެން ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ އިތުރު ޢަމަލެއް ކުރާކަށް، ސުވަރުގެ ވަނުމަށްޓަކާ އިތުރު ޢަމަލެއް ކުރާކަށް ދުނިޔެއަކަށް ވެސް ނާދެވޭނެ. އެމަ އަޅުގަނޑުމެން އެކަންކަމާ މެދު ވިސްނާ ފިކުރު ކުރަންވީ ވަގުތު އައިސް ޖެހުމުގެ ކުރިން. ކޮންމެ މީހަކަސް މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރުޞަތު ދެއްވާފަ، މިއޮތީ އަޅުގަނޑުމެންނަށް ނަޞޭޙަތްތައް ފެންނަން، އަޑުއަހަން ބޭނުންވާ މީހަކަށް މިއޮތީ ހުރިހާ ނަޞޭޙަތެއް އެނގެން މިއޮތީ. ދެން އެ އަޑު ނާހާފަ، އެއަށް ފުރަގަސް ދީފަ، ދެން ﷲގެ ޙަޟްރަތަށް ގޮސް ކޮން ބަހަނާއެއް ދައްކާނީ؟ ﷲ އެވަނީ ޙުއްޖަތް ޤާއިމްކޮށްދެއްވާފަ. ޙުއްޖަތް ޤާއިމްކޮށްދެއްވާފަ ވަނީ އެއްވެސް މީހަކަށް ދެއްކޭނެ ބަހަނާއެއް ޤިޔާމަތް ދުވަހަކު ނޯންނާނެ. ތިމަންނަ ނޭނގުނީއޭ، ނޭނގިގެންނޭ ތިމަންނަށް ޢަމަލު ނުކުރެވުނީ. އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ކަމެއް ދުނިޔޭގަ އެބަ ކުރޭތާ. ބޭނުންވާ ކޮންމެ ކަމެއް މަސައްކަތްކޮށްގެން އެބަ ހާސިލު ކުރޭ އެބަ. ބޭނުންވާ ކޮންމެ ކަމެއް. ދެން ކީއްވެގެން އަޅުގަނޑުމެން ދީނީ ކަންތައްތައް ހޯދަން މަސައްކަތް ނުކުރަންވީ؟ ޤިޔާމަތްދުވަހު ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ، އަދި ސުވަރުގޭގެ ބާއްޖަވެރިކަން ހޯދުމަށްޓަކާ. ކީއްވެގެން މަސައްކަތް ނުކުރޭ؟ މަސައްކަތްކޮށްފި އަދި މާ ފަސޭހައިން ﷲ ދެއްވާނެ މި މަގު. ދުނިޔަވީ ކަންތައްތަކަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރީމާ، އެ ދުނިޔަވީ ކަންތައްތައް އެބަ ހާސިލު ކުރެވޭ، އެބަ ކާމިޔާބުވޭ، އެބަ އަދި އެއަށްވުރެ މާ ގެރެންޓީ ދެއްވާފަ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދީނަށްޓަކާ، ދީން ހޯދުމަށްޓަކާ މަސައްކަތް ކޮށްފިއްޔާ، އެ މަގު އަދި ތިމަން ﷲ މާ ފަސޭހައިން ދައްކަވާނެ. ﷲ ކީރިތި ޤުރްއާނުގަ އޮތީ އަންގަވާފަ، "والذين جاهدوا فينا لنهدينهم سبلنا." ތިމަން ﷲ މަގުގަ މަސައްކަތް ކުރާ މީހާޔަށް، މާނައަކީ މި ދީން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާ މީހާޔަށް ތިމަން ﷲ މަގު ދައްކަވާ ހުށީމޭ ޔަގީނުން ވެސް. ދައްކަވާނަމޭ. ހިދާޔަތުގެ މަގު ދައްކަވާނަމޭ ތިމަން ﷲ. އެ މަގަށްޓަކާ މަސައްކަތް ކޮށްފި މީހާޔަށް. ނަރަކައިން ސަލާމަތްވާނެ މަގު، ސުވަރުގެ ވަންނާނެ މަގު ތިމަން ﷲ ދައްކަވާނަމޭ އެ މީހަކަށްޓަކާ އެކަމަށް މަސައްކަތް ކޮށްފި މީހާޔަށް. ޔަގީނުން ވެސް ދައްކަވާނެ. ދެން އެތަނަށް ގޮސް އެ ދުވަހުގަ މަރުވެގެން ގޮސް، އެ ދުވަހުގަ ﷲ ގެ ޙަޟްރަތާ ބައްދަލުވީމާ، ދެން ދައްކާނެ ބަހަނާއެއް ނޯންނާނެ. ދެން މިތަނަށް އަންނަން ކިތަންމެ އާދޭހެއް ކުރިޔަކަސް އާދެވޭނީކީ ނޫން. އާދެވޭނީކީ ނޫން. ޤިޔާމަތްދުވަހު ނަރަކަޔަށް އެއްލާލެވޭ މީހުން، އެމީހުން އެބަ ހިތަށް އަރާ އެމީހުން ދަންނަވާނެ. މުޅި އާއިލާ ފިދިޔައެއްގެ ގޮތުގަ ދީފަވެސް ޢަޒާބުން ސަލާމަތް. މުޅި އާއިލާ، އަދި މުޅި އާއިލާ އެކަންޏެއް ނޫނޭ. ބިންމަތީގަ ވާ ހުރިހާ އެންމެން ފިދިޔައެއްގެ ގޮތުގަ ދީފަވެސް ތިމަންނަ ސަލާމަތް ކޮށްދޭނެ. ތިމަންނަ ފިދިޔައެއް ގޮތުގަ، އެކަމަކު ފިދިޔައެއް ގޮތުގަ ދެވޭނެތަ އެ ދުވަހުގަ އެއްވެސް މީހަކަށް އަނެކަކު ދެވޭނެތަ ފިދިޔައެއްގެ ގޮތުގަ؟ އެ ދުވަހަކީ އެއީ ކޮންމެ މީހަކުވެސް އަނެކެއްގެ ކިބައިން ފިލަން ދުވާ ދުވަސް އެއީ. ދުރަށް ފިލަން ދުވާ ދުވަސް އެ ދުވަހަކީ. ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރަނީ، "يُبَصَّرُونَهُمْ يَوَدُّ الْمُجْرِمُ لَوْ يَفْتَدِي مِنْ عَذَابِ يَوْمِئِذٍ بِبَنِيهِ." يُبَصَّرُونَهُمْ، އެ ދުވަހުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ފެންނާނެ ގޮތް ﷲ މެދުވެރި ކުރައްވާނެތެ. އެއްބަޔަކު އަނެއްބަޔަކަށް ފެންނާނެ ގޮތް މެދުވެރި ކުރައްވާނެތެ. يَوَدُّ الْمُجْرِمُ، ދުނިޔޭގަ ފާފަކޮށް އުޅުނު މީހާ، ކުށްވެރިޔާ، އޭނަ އެދޭނެ އެ ދުވަހުގަ. "لَوْ يَفْتَدِي مِنْ عَذَابِ يَوْمِئِذٍ بِبَنِيهِ." އެ ދުވަހުގެ ޢަޒާބުން ސަލާމަތްވުމަށްޓަކާ އޭނަގެ ދަރިންކޮޅު ފިދިޔައަކަށް ދެވޭނެ ނަމައޭ. "وَصَاحِبَتِهِ وَأَخِيهِ." އޭނަގެ އަނބިމީހާ، އޭނަގެ އަޚާ ފިދިޔައަކަށް ދެވޭނެ ނަމައޭ. ފިދިޔައެއްގެ ގޮތުގަ ދެވޭނެ ނަމައޭ. "وَفَصِيلَتِهِ الَّتِي تُؤْوِيهِ." އަދި އޭނައަށް ހިޔާވަހިކަން ދިން އޭނަގެ ޤަބީލާ އެއްކޮށް ފިދިޔައެއްގެ ގޮތުގަ ދެވޭނެ ނަމައޭ. "وَمَنْ فِي الْأَرْضِ جَمِيعًا ثُمَّ يُنْجِيهِ." އަދި ބިންމަތީގަ ވާހާ ބަޔަކު ފިދިޔައެއްގެ ގޮތުގަ ދެވޭނެ ނަމައޭ. ދެން އޭގެ ޒަރީޢާއިން އޭނަ ސަލާމަތްވާނެ ނަމައޭ. އެގޮތަށް އޭނަ އެދޭނެ ޤިޔާމަތްދުވަހު. އެކަމަކު ކިހިނެއް އެ ހުރިހާ އެއްޗެއް ފިދިޔައެއްގެ ގޮތުގަ ދެވޭނެ؟ ކޮންމެ މީހަކު އޭނަގެ އަނބިމީހާ ފިދިޔައެއްގެ ގޮތުގަ ދީފަ، ދަރިންކޮޅު ފިދިޔައެއްގެ ގޮތުގަ ދީފަ، އަޚުންނާ އުޚްތުންކޮޅު ފިދިޔައެއްގެ ގޮތުގަ ދީފަ ވެސް މީހާ ސަލާމަތްވޭތޯ ދުވަހުގަ އޭނަ މަސައްކަތް ކުރާނެ. އެކަމަކު އެ ދުވަސް އައުމުގެ ކުރިން، އެ ދުވަސް އައުމުގެ ކުރިން އަޅުގަނޑުމެން އެ ޚިޔާލު ގެނައުމުގެ ކުރިން، އައުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް އެބަ މަސައްކަތް ކުރެވޭނެ ފުރުޞަތު. ދެން އެ ދުވަހުގެ ޢަޒާބު ލޯމައްޗަށް ފެނުނީމާ، ނަރަކަ ލޮލަށް ފެންނަން ފެށީމާ، ދެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އަދި ފިދިޔައެއް ބަލައެއް ނުވެސް ގަނެވޭނެ ދެވުނު ކަމުގަ ވީ ނަމަވެސް. އެ ފިދިޔަ އޭނާއަށް ދެވުނު ކަމުގަ ވީ ނަމަވެސް ބަލައެއްވެސް ނުގަނެވޭނެ އޭނާގެ ފިދިޔައެއް. ﷲ ބުނީ، "كَلَّا." ހަމަ ހިލާ އެހެނަކުން ނުވާނެ ފިދިޔަ ބަލައެއް ނުގަނެވޭނެ. "كَلَّا إِنَّهَا لَظَىٰ." إِنَّهَا لَظَىٰ. ހަމަކަށަވަރުން އެއީ ނަރަކައެއް. އެއޮތީ ނަރަކައެއް. އޭނަ ދާންޖެހޭ ތަނަކީ ނަރަކައެއް. "نَزَّاعَةً لِلشَّوَىٰ." نَزَّاعَةً لِلشَّوَىٰ. އެތަނުގެ އަލިފާނަކީ އެއީ އޭނަގެ ބޮލުގެ ހަންގަނޑު ކުދިކުދިކޮށް ދަމާ ނޮޅާ އެއްޗެކޭ އެތާނގެ އަލިފާނަކީ. އެހާ ވަރުގަދަ އެއްޗެކޭ އެތާނގެ އަލިފާނަކީ. އޭނަގެ ބޮލުގެ ހަންގަނޑު ނޮޅާނެ އަލިފާން. އެތަނުގެ އަލިފާން އެހާ ވަރުގަދަ. "نَزَّاعَةً لِلشَّوَىٰ." އޭނަގެ ބޮލުގެ ހަންގަނޑު ނޮޅާ ދަމާ ވީދާ ހަދާނެ އެ އަލިފާން. އޭނާ އަދި ފިދިޔައެއް ގޮތުގަ ދިން ކަމުގަ ވިޔަސް ބަލައެއްވެސް ނުގަނެވޭނެ. އެކަމަކު ފިދިޔައެއް ގޮތުގަ ނުވެސް ދެވޭނެ. ސަބަބަކީ ކޮންމެ މީހަކުވެސް އެ ދުވަހުގަ ގޮވާނެ "نَفْسِي نَفْسِي"، މަގޭ ނަފްސު، މަގޭ ނަފްސު. ކޮންމެ މީހަކު ވެސް އަނެކެއްގެ ކިބައިން އެ ދުވަހުގަ ފިލަން ދުވާނެ. "يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ." އެ ދުވަހުގަ މީހާ އޭނާގެ ދަރިންނާ، އޭނާގެ ބައްޕަޔާ، މަންމަޔާ، އޭނާގެ އަނބިމީހާޔާ، އޭނާގެ އަޚުންނާ އުޚްތުންގެ ކިބައިން އޭނާ ދުވާނެ ފިލަން. މަރަކާ މަރެއް ކިޔާފަ. "لِكُلِّ امْرِئٍ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ." އެ ދުވަހު ކޮންމެ މީހަކަސް ވާނެ އޭނާ އެހެން މީހަކާ މެދުގަ ވިސްނުމުން، އެހެން މީހަކާ މެދުގަ ވިސްނުމުން އަވަދިކޮށްލާފަ ނެތް ކަމެއް ވާނެ ކޮންމެ މީހަކަށް ވެސް. އެހެން މީހަކާ ދޭތެރޭ ވިސްނާނެ ފުރުޞަތެއް ނީންނާނެ ދުވަހުގަ. އޭނާ ނަފްސާ މެދުގަ ވިސްނާނެ މިއަދު މަށާ މެދުގަ ވާނީ ކިހިނެއްބާއޭ، މަށާ މެދުގަ ވާނީ ކިހިނެއްބާއޭ. لكل امرئ منهم يومئذ شأن يغنيه. وجوه يومئذ مسفرة. އެ ދުވަހުގަ ވެޔޭ އަލިވެ އުޖާލާވެގެން ވާނެ މޫނުތަކެއް. وجوه يومئذ مسفرة. ضاحكة مستبشرة. ހިނިތުންވެ އުފާވެރިވެގެންވާ މޫނުތަކެއް ވާނެ އެ ދުވަހު. ووجوه يومئذ عليها غبرة. އަދި އެ ދުވަހުގަ ވޭ ހިރަފުސްއަރާފައިވާ މޫނުތަކެއް. މާނައަކީ އަނދިރިވެފައިވާ މޫނުތަކެއް. ހިތާމައިން ގޮސް، ކަންބޮޑުވެގެން ގޮސް، ހިތާމަވެރިވެފައިވާ މޫނުތަކެއް ވާނެ. ووجوه يومئذ عليها غبرة ترهقها قترة. އެ މޫނުތަކަށް އަނދިރިކަން ވެރިވެފަވާނެ. އަނދިރިކަން ވެރިވެފަވާނެ. އެއީ ކޮންބައެއް؟ ނަރަކަވަންތަވެރިން އެއީ. ނަރަކަވަންތަވެރިން އެއީ. އެމަ އެއްވެސް މީހަކަށް އަނެކެއްގެ ފަރާތުން ފިދިޔައެއް ނުދެވޭ. އެއްވެސް މީހަކަށް އަނެކަކު ފިދިޔައެއްގެ ގޮތުގަ ނުދެވޭނެ ޢަޒާބުން ސަލާމަތްވުމަކަށް. އެއީ އެއްވެސް މީހަކު އެ ދުވަހުގަ އަނެކެއްގެ ބުރަ އުފުލާކަށް ނުޖެހޭނެ. އަނެކެއްގެ ބުރަ، އަނެކެއްގެ ފާފަ އުފުލާކަށް ނުޖެހޭނެ އެ ދުވަހުގަ. ولا تزر وازرة وزر أخرى. ولا تزر، ބުރަ އުފުލާ ފަރާތެއް އެހެން ފަރާތެއްގެ ބުރައެއް އެ ދުވަހު ނުއުފުލާނެތޭ. މާނައަކީ އެއްވެސް ފާފަވެރިޔަކު އަނެކެއްގެ ފާފަ އޭނާއަށް އުފުލާކަށް ނުޖެހޭނެ އެ ދުވަހުގަ. އަނެކެއްގެ ފާފަ. އެހެންވީމަ އެއްވެސް މީހަކަށް އޭނާގެ ފަރާތުން ފިދިޔައެއްގެ ގޮތުގަ އަނެކަކު ނުދެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ފިދިޔައެއްގެ ގޮތުގަ ނުދެވޭނެ. އެމަ އެކަމަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އަތުގަ ފައިސާއެއް ނުހުންނާނެ ދުވަހަކު އަދި ފިދިޔައެއް ގޮތުގަ ދޭކަށް. ފައިސާ ހުރި ކަމުގަ ވީ ނަމަ، އޭނާ ތެދުވެރިކަމާއެކު ﷲގެ ޙަޟްރަތަށް ދަންނަވާނެ، ﷲއޭ، މި ބިން ފުރާ ރަން ތިމަންނަ ފިދިޔައެއް ގޮތުގަ ދޭނަމޭ. ތިމަންނަ ޢަޒާބުން ސަލާމަތް ކޮށްދެއްވާ. ނަރަކައިގެ ޢަޒާބުން ސަލާމަތް ކޮށްދެއްވާ. އެކަމަކު ފިދިޔައެއް ބަލައެއް ނުގަނެވޭނެ. އަދި އެ ދުވަހަކީ އެއްވެސް މީހެއްގެ އަތުގަ ދީނާރެއް ދިރުހަމެއް އޮންނާނެ ދުވަހެއް ނޫން އެއީކީއެއް. ދީނާރެއް ދިރުހަމެއް ނޯންނާނެ އެއްވެސް މީހެއްގެ އަތުގަ އެ ދުވަހަކު. އަދި ފިދިޔައެއް ގޮތުގަ ބަދަލެއް ގޮތުގަ ދޭކަށްވެސް. އެކަމަކުވެސް އޭނާ ތެދުވެރިކަމާއެކު އެ ދޭނެ. ބިން ފުރާ ރަން، ކާކަށް ބިން ފުރާ ރަން ލިބޭނެވެސް. ބިންގަނޑު ފުރާ ރަން ތިމަން ދޭނަމޭ، ތިމަންނަ މި ޢަޒާބުން ސަލާމަތް ކޮށްދޭށޭ. ފިދިޔައެއް ގޮތުގަ ދޭނަމޭ. އެކަމަކު ނުވެސް ދެވޭނެ. އެކަމަކު ނުވެސް ދެވޭނެ. އެމަ އެކަންކަމަށް އަޅުގަނޑު ވިސްނަންވީ، ނަރަކަ އަބަދު އެ ހުންނަނީ ކެކި އަރަ އަރާ. އަބަދު ކެކި އަރަ އަރާ އެ ހުންނަނީ، މީސްތަކުން ކުރާ ފާފަތަކުން ކެކި އަރަ އަރާ އެ ހުންނަނީ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، وللذين كفروا بربهم عذاب جهنم وبئس المصير. އެބައިމީހުންގެ ރަސްކަލާނގެ ކާފިރުވި މީސްތަކުން. وللذين كفروا بربهم عذاب جهنم، އެމީހުންނަށް އޮތީ ނަރަކާގެ އަލިފާނޭ. ނަރަކާގެ އަލިފާނޭ އެބައިމީހުންނަށް އޮތީ. وبئس المصير، އެނބުރި ދާން އޮތް ތަނެއް ގޮތުން ކިހާ ނުބައިވެގެންވާ ތަނެއްހޭ ތަނަކީ. إذا ألقي فيها فوج سألهم خزنتها ألم يأتكم نذير. އެތަނަށް އެއްލާލެވޭ ކޮންމެ ޖަމާޢަތެއްގެ ބަޔަކާ އެތާނގެ ބަނޑަވެރިން ސުވާލު ކުރައްވާނެތޭ. ألم يأتكم نذير، ތިޔަބައިމީހުން ގާތަށް އިންޒާރު ކުރައްވާނެ ފަރާތެއް ނާދޭ ހެއްޔޭ؟ ނާދޭ ހެއްޔޭ ތިޔަބައިމީހުން ގާތަށް؟ އެ ނަރަކާގެ ވޭ ބައިތަކެއް، ނަރަކާގެ ވޭ ބައިތަކެއް، އެއިން ކޮންމެ ބަޔަކަށް ކަނޑައެޅިގެންވާ ބަޔަކު ވޭ. لها سبعة أبواب لكل باب منهم جزء مقسوم. އެތާނގަ ވޭ ހަތް ބައެއް ނަރަކާގެ. ސުވަރުގޭގެ މާނަ އަށް ދޮރުކޮޅު، ނަރަކާގެ ވޭ ހަތް ދޮރު. ހަތް ދޮރު އެ ކޮންމެ ދޮރަކީ އެއް ބައެއް. ނަރަކާގެ ބައިތައް މިހިރީ މަތިން ފެށިގެން ތިރިއަށް. މަތިން ފެށިގެން ތިރިއަށް. އަދި އެއިން ކޮންމެ ބަޔަކަށްވެސް ވޭ ކަނޑައެޅިގެންވާ ބަޔަކު، އެއިން ކޮންމެ ބަޔަކަށް ޢަޒާބު ތަފާތުވެގެންދާ. ޢަޒާބު ތަފާތުވެގެންދާ. ހަތް ބައެއް ވޭ. لكل باب منهم جزء مقسوم. އެއިން ކޮންމެ ބަޔަކަށް ވޭ ކަނޑައެޅިގެންވާ ބަޔަކު. ބަޔަކު ކަނޑައެޅިފަ. އެ ބައިތައް އިބްނު ކަސީރު ރަޙިމަހުﷲ އެކަލޭގެފާނު އިބްނު ޖުރައިޖުގެ ކިބައިން ބަޔާން ކުރައްވާފަވޭ އެ ބައިތައް ތަރުތީބުން. އެއީ ފުރަތަމަ މަތި أولها جهنم. ފުރަތަމަ މަތި ޖަހަންނަމް. ثم لظى، ދެން ލަظى. ثم الحطمة، ދެން ޙުޠަމަ. ثم السعير، ދެން ސަޢީރު. ދެން ސަޤަރު، ދެން ޖަޙީމް، ދެން ހާވިޔަ. މި ހަތް ބައި. ހަތް ބައި މިއޮތީ ނަރަކާގަ. މި ހަތް ބަޔަށް ކަނޑައެޅިގެންވާ މީހުން އެބަ ތިބި. އަދި އެންމެ އަޑީގަ އެވާ ބަޔަކީ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބިގެންވާ މީހުން އެއީ. އަދި ނަރަކާގެ އެންމެ ލުއި ޢަޒާބެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފައިވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައިވަނީ، އެއީ އަލިފާން އަނގުރުކޮޅެއް ފައިގެ ދަށުގަ މި އިންނަ އަޑިގަނޑުގަ ބޭންދިފަ އިންނާނެ. އެ އަލިފާން އަނގުރު އަލިފާންކޮޅު މަތީގަ އޭނަ ހުންނާނެ. ހުންނަ އިރުގަ އޭނަގެ ސިކުނޑި ހުންނާނެ ތެއްޔެއްގަ ފެން ކެކޭ ފަދައިން ކެކި ކެކި. ސިކުނޑި ހުންނާނެ ކެކި ކެކި. އޭނަ ހިތަށް އަރާނެ މި ނަރަކާގެ ތިމަންނައަށްވުރެ ގަދަފަދަ ޢަޒާބު ލިބެމުންދާ މީހަކު ނުވޭ. މި ނަރަކާގެ ތިމަންނައަށްވުރެ ގަދަފަދަ ޢަޒާބު ލިބިގެންދާ މީހަކު ނުވޭ. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ ދެން އެންމެ އަޑީގެ އެންމެ ގަދަފަދަ ޢަޒާބު ލިބޭ މީހުންގެ ޙާލަކީ ފަހެ ކޮބައި؟ މީ އަދި އެންމެ ލުއި ޢަޒާބު ލިބެމުންދާ މީހާ މީ. ލުއި ޢަޒާބު ލިބެމުންދާ މީހާ ދެން އަދި އެންމެ އަޑީގަ ތިބި ފިރުޢައުނުމެން، މުނާފިޤުން، މުޝްރިކުން، އަބޫ ޖަހުލުމެން، ދައްޖާލުމެން އެ ތިބި އެންމެ އަޑީގަ ތިބި އެ މީހުންނަށް ދެން އަދި ލިބެމުންދާނެ ޢަޒާބު ވިސްނާލި ކިހާ ގަދަފަދަ ޢަޒާބެއް. އަނެއްކާ ކުޑަ ވަގުތުކޮޅަކަށް ނޫނޭ، އަބަދުގެ އަބަދަށް. އަބަދުގެ އަބަދަށް ދުވަހަކުވެސް ނުނިކުމެވޭނެ ޢަޒާބެއް، ލުޔެއް ނުވެވާނެ، ނެތިގެން ވެސް ނުދާނެ. ހަމަ ތަޙައްމަލު ކުރަން ޖެހޭނީ އަބަދުގެ އަބަދަށް. އެމާ މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން އެތައް ޖީލެއް އޮތީ ގޮއްސަ ބަރުޒަޚަށް، ބަރުޒަޚުގެ ހޭދަ ކުރަމުން އެ ދަނީ. އެ ލުއި ޢަޒާބު ބައެއް މީހުންނަށް ލިބެމުންދާނެ. ލުއި ޢަޒާބެއް ލިބެމުންދާނެ. އަދި އޮތީ ކުރިމަތީގަ އޮތީ ގަދަފަދަ ޢަޒާބު. އަޅުގަނޑުމެންނަށް މިއޮތީ އަދި ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ. އަޅުގަނޑުމެންނަށް ހަމަ ބުއްދިވެރިކަމާއެކު އެ ފުރުޞަތުގެ ބޭނުން ކުރެވޭނެ. ރަނގަޅު މަގު އިޚްތިޔާރު ކުރަންވީ. ރަނގަޅު ޢަމަލުތައް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަންވީ. ރަނގަޅު ވާހަކަތައް އަޅުގަނޑުމެން އަހަންވީ. އަހައިގެން ޙައްޤުގެ މަގަށް ރުޖޫޢަވޭތޯ މަސައްކަތް ކުރަންވީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވުން. އަދި ޙައްޤުގެ މަގަށް ރުޖޫޢަވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި ޙައްޤުގެ ބަސްތައް ބަލައިގަނެ އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.